वेलकम टू दि यूट्यूब चैनल स्मॉल स्केल इंडस्ट्रीज पेपर प्लेट्स पेपर कप्स इन चूस्त पेपर प्लेट्स मॉडल्स मन को स्क्वायर टाइप अंत चतुरस्रकार पेपर प्लेट्स लेदे गुंड सर्किल प्लेट्स यानी राउंड प्लेट्स यानी मन ए मिशन तैयार ये मिशन तैयार क्लियर एक्सप्लेन मन की चतुरस्रकार प्लेट्स चला वेरईटी उठाई काबटे सो मन को प्लेट अने मन मैनुअल प्रेस अंटे लेग प्रेस मिशन यानी फुट प्रेस मिशन यानी मोटर सहाय लेकिन का दुके मिशन तैयार अट द सेम टाइम सेमी ऑटोमेटिक हाइड्रोलिक सिंगल डाई मिशन मन बफे प्लेट चतुरस्रकार स्क्वायर टाइप प्लेट्स डाई उपयोगी स्क्वायर टाइप प्लेट तैयार अट द सेम टाइम सेमी ऑटोमेटिक हाइड्रोलिक सिंगल डाई मन डाई मार्चको सर्किल प्लेट्स इलांट सर्किल प्लेट्स मन तैयार सर्किल प्लेट राउंड सर्किल बफे प्लेट तैयार सो अट द सेम टाइम डाई मार्चको पलचड़ पतला प्लेट्स तैयार अनदर सेकंड मॉडल मन सेमी ऑटोमेटिक हाइड्रोलिक डबल डाई मिशन अटे साइड बाय साइड पक्क पक्क उ डाई मन चतुरस्रकार स्क्वायर डाई प्लेट डाई उपयोगी स्क्वायर प्लेट तैयार अट द सेम टाइम मोर डाई पक्क डाई मन सर्किल प्लेट्स चतुरस्रकार उड़े प्लेट्स तैयार मिशन में यह प्लेट ए टाइप आफ कलर प्लेट तैयार मल्टी कलर का इलांट ग्रीन कलर का लेकिन सिल्वर कलर का स्क्वायर टाइप प्लेट्स चतुरस्रकार प्लेट्स तैयार राउंड सर्किल प्लेट्स मन इला प्लेट तैयार अंदर सलाह सो ఈ విధంగా మనం ఓన్లీ సెమీ ఆటోమేటిక్ మిషన్ హైడ్రాలిక్ మిషన్ లో గాని సింగిల్ డై మిషన్ లో గాని డబుల్ డై మిషన్ లో గాని మనము ప్లేట్ తయారు చేసుకోవచ్చు అదే విధంగా మనము मैनुअल प्रेस अंटे लेग प्रेस फुट प्रेस मिशन तैयार मन सेमी ऑटोमेटिक हाइड्रोलिक सिंगल डाई मिशन मन को वे मोटर 1 HP मोटर उ 1 HP मोटर ने मन इंटी करंट का कंपलसरी कैटगरी 2 लाइन में फिट वाला भविष्य में इलेक्ट्रिसिटी डिपार्टमेंट नीचे एलांटि प्रॉब्लम्स उंडवनी मंच सलाह इस्तुन्नानु पाटिंचंडि सेमी ऑटोमेटिक हाइड्रोलिक डबल डाई पेपर प्लेट मिशन वे मोटर 2 HP मोटर उ मन मिशन को तरह इंटी करंट कनेक्शन इंटी पावर कनेक्शन का कंपलसरी कैटगरी 2 कमर्शियल कैटगरी फिट वाला भविष्य में इलेक्ट्रिसिटी डिपार्ट प्रॉब्लम्स उन्नवनी सलाह इस्तुन्नानु अदे विधंगा मैनुअल प्रेस मिशन मन के मोटर उंडदु काबट्टी मन इंटी करंट तो वाडुकोवच्चु दीनिकी मनकु तक्कुव खर्चु कूडा मनकु पवर कंजप्शन उंटुंदी सो मनकु ई मिशन मन ए प्लेट तैयार चेसुकोवच्चु ए प्लेट तैयार चेसुकोकूडदु अनेदी मीकु अंदरिकी मंची सलाह इच्चानु इंका मीकु रा मेटीरियल विषयानिकि वस्ते मनं आंध्रप्रदेश लो मनकु ई मिशन तैयार अयिते आंध्रप्रदेश लो कडप डिस्ट्रिक्ट प्रोडक्ट लो मिशन तैयार अयितायि मा दग्गर मुडिसरकु रा मेटीरियल कूडा तैयार अवुतायनि ముఖ్యంగా అందరికి సలహా ఇస్తున్నాను సో మా దగ్గర ఎవరైతే కొత్త మిషన్లు కొంటారో వారికి మాత్రమే రా మెటీరియల్ సదుపాయం కాదు కేవలం మా కంపెనీ నుంచి ఓన్లీ ఆంధ్రప్రదేశ్ వరకు మాత్రమే మనం సప్లై చేస్తున్నాము సో మా దగ్గర ఎవరైతే కొత్త మిషన్లు ఉంటారో వారికి మాత్రమే రా మెటీరియల్ సదుపాయం కలదు సో మనం ఈ విధంగా మనం పల్చడి పతలా ప్లేట్స్ అంటే టేబుల్ మీద కొన్ని సన్న ప్లేట్స్ కానీ పల్చడి పతలా ప్లేట్స్ కానీ కన్సాల్ ప్లేట్స్ కానీ బంతి ప్లేట్స్ కానీ మనం తయారు చేసుకోవచ్చని మనకు సలహా ఇస్తున్నాను ఈ మిషన్లో మనం బఫే ప్లేట్ స్క్వేర్ టైప్ ప్లేట్లు కానీ రౌండ్ సర్కిల్ ప్లేట్స్ బఫే ప్లేట్లు కానీ లేదంటే పల్చడి పతలా ప్లేట్స్ డైలీ మార్చుకొని చేసుకోవచ్చని మీకు అందరికీ सलाह कोई कंडीशन कोई षरत आधार पड़ाई मिशन बटी कोई मिशन टिफिन प्लेट्स तैयार सलाह सेमी ऑटोमेटिक हाइड्रोलिक रेगुलर मिशन ओनली बफे प्लेट्स सीटिंग प्लेट्स मात्रमे तैयार अन्नी रकाल प्लेट्स तैयार आल मल्टीपर्पस आल इन वन यानी आल टाइप आफ प्लेट मिशन तैयार इंक कोई मुख्यमंत्री विषय मन को ऑनलाइन वार्ता पत्र मिशन रा मेटीरियल तैयार प्लेट्स मेमे तिरिगुंटामु तैयार प्लेट्स संवत्सर रूम संवत्सर कोर्ट अग्रीमेंट उ इट बोगस प्रकटनल की इट फ्राड प्रकटनल की नम्मी डबूल कटी मोसपोवान मरी मरी को एवरते मिशन कॉमेटीरियल को तैयार प्लेट्स ऊर्जी टाउन में यानी पटण में यानी नगर में यानी राष्ट्र में यानी अम्मकने विधि विधान व्यापार मोदीपी सो इंका मरी विषय माला कोई मिशन तैयार कंपनी मन राष्ट्र में जिला प्रति पटण में एजेंट ब्रोकर् नियमित दयचे वाल दर मिशन को सलाह एंकंटे वालक ओनली मिशन अम्मे वर के अवगन भविष्य में एना मिशन प्राब्लम एजेंट की ब्रोकर् पूर्ति अवगन उ सो नी मुख्यमंत्री सलाह एडना मिशन को डैरक्ट एंत दूर एक्ना कंपनी में मिशन विजिटी मिशन में ये प्लेट तैयार ये प्लेट तैयार स्वयं तेजको मिशन को व्यापार मोदीपेवल की सलाह इंका इलां मिशन बफे प्लेट इलांट ग्रीन कलर बफे प्लेट सर्किल यानी सर्किल रउंड यानी बफे प्लेट तैयार मन चतुरस्रकार वेरईटी उड़े प्लेट्स मन को तैयार सलाह सो मन को प्रति प्लेट मीद वे लाभ एंटे मन को खर्चल पोन मन को रा मेटीरियल कास्ट ट्रांसपोर्ट चार्जेस पावर बिल खर्चल पोन प्लेट मीद प्रति प्लेट मीद अदे सर्किल लेदे रौंड बफे प्लेट मीद
పది పైసల వరకు ప్రాఫిట్ మిగులుతుంది. మరి చతురస్రాకారము స్క్వేర్ ప్లేట్స్ మీద అయితే ఒక 5 పైసలు అంటే 15 పైసల వరకు లాభాలు అదనంగా పెట్టుకోవచ్చని మీకు అందరికీ సలహా ఇస్తున్నాను. సో అందరూ ఈ మిషన్లు ఈ పక్క వీడియోలో ఏ మిషన్లు తయారు చేసుకోవచ్చు, ఏ ప్లేట్ తయారు. వెల్కమ్ టు ది యూట్యూబ్ ఛానల్ స్మాల్ స్కేల్ ఇండస్ట్రీస్ పేపర్ ప్లేట్స్ పేపర్ కప్స్. సో ఈ మిషన్లో మనము లైక్ ప్రెస్ మిషన్ అంటారే, ఈ మిషన్లో ఓన్లీ పేపర్ ప్లేట్స్ అంటే ఇలాంటి పేపర్ ప్లేట్స్ మాత్రమే తయారు చేసుకోగలుగుతాం. కానీ ఎలాంటి పేపర్ కప్స్ కానీ టిఫిన్ ప్లేట్ కానీ డోర కప్పులు కానీ ప్రసాద కప్పులు కానీ తయారు చేసుకోలేము. దీంట్లో సరికొత్త ఏంటంటే మనము ఈ లైక్ ప్రెస్ మిషన్లో మనకు డై ఇలా ఉంటుంది, ఈ డై ఇలా ఉంటుంది. సో మనము పెడల్ అంటారు దీన్ని, కాలుతో పెడితే లెగ్ ప్రెస్ పెడలా ఇక్కడ నొక్కడం వలన డై పైకి లేచినప్పుడు మనం ప్లేట్ తయారు చేసుకోవచ్చు. సో మనం ఈ లెగ్ ప్రెస్ మిషన్లో మనం ఎలాంటి ప్లేట్ తయారు చేసుకోవచ్చు అంటే మనము సర్కిల్ బఫే ప్లేట్స్, ఓన్లీ బఫే ప్లేట్స్ ప్లేట్ ఇలాంటి బఫే ప్లేట్ సిల్వర్ కలర్ బఫే ప్లేట్ తయారు చేసుకోవచ్చు. అట్ ద సేమ్ టైము ఇలాంటివి గ్రీన్ కలర్ బఫే ప్లేట్ సర్కిల్ ప్లేట్ రౌండ్ కలర్ ప్లేట్ తయారు చేసుకోవచ్చు. కానీ డైలీ మార్చుకొని మనము ఇలాంటి స్క్వైర్ టైప్ చతురస్రాకార ప్లేట్ కూడా మనము ఈ మిషన్లో తయారు చేసుకోవచ్చు. మిషన్తో పాటు ఏదో ఒక రకం మాత్రమే డై వస్తుంది, అది మనకు చతురస్రాకారం డై కానీ లేదంటే బఫే ప్లేట్ కానీ మనం చేసుకోవచ్చు. డైని మార్చుకొని లేదంటే డై మార్చుకొని మనం సిట్టింగ్ ప్లేట్స్ పల్చని పొదల ప్లేట్స్ కూడా తయారు చేసుకోవచ్చు. మనము మరి ఒకసారి చెప్తాను అండి, ఈ లెగ్ ప్రెస్ పేపర్ ప్లేట్ మేకింగ్ మిషన్లో మనకి ఎలాంటి మోటార్ ఉండదో, కేవలము ఇలాంటి కేబుల్ కనెక్షన్ ద్వారా మనం ఈ కేబుల్ కనెక్షన్ ద్వారా ఇక్కడ హీట్ అవుతుంది. హీట్ అవడం వల్ల మన కాలు లెగ్ ప్రెస్ ఫుడ్ ఆపరేటర్ వల్ల మనం ప్లేట్ తయారు చేసుకోవచ్చు. ఈ మిషన్లో మనము డై మార్చుకొని సిట్టింగ్ ప్లేట్ తయారు చేసుకోవచ్చు, డై మార్చుకొని బఫే ప్లేట్ మందం ప్లేట్ సర్కిల్ ప్లేట్స్ తయారు చేసుకోవచ్చు, లేదంటే ఎక్స్ట్రా డై కొనుక్కొని స్క్వైర్ టైప్ ప్లేట్స్ కూడా మనం ఈ మిషన్లో తయారు చేసుకోవచ్చని. సో ఇప్పుడు మనం ఏ ప్లేట్స్ ఈ మిషన్లో తయారు చేసుకోవచ్చు అనేది మీకు క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తాను ఆపరేటింగ్ విధానంలో. దయచేసి అందరు చివరి వరకు చూడవలసిందిగా కోరుతున్నాను. మనము 13x13 షీట్ పెట్టుకొని అలా షీట్ మనము డై మధ్యలో పెట్టుకొని కాలుతో అలా పుడికాలతో అలా తొక్కి కిందికి ప్రెస్ చేయాలి. 1-2 సెకండ్లు కంపల్సరీగా ఆగాలి. ఆగడం వలన మనకు ప్లేట్ అనుకున్న షేప్ కానీ అనుకున్న ఆకారం కానీ వస్తుంది. ఇప్పుడు లెగ్ తీసి మనం తయారు చేసిన ప్లేట్ ఏ విధంగా ఉంటుందో, సర్కిల్ ప్లేట్ చాలా నీట్గా వచ్చింది, చాలా క్లోజ్అప్ చాలా క్లియర్గా ఉంటుంది. సో ఈ విధంగా మనం బఫే ప్లేట్లు మనం తయారు చేసుకోవచ్చు. అనదర్ వేరే ప్లేట్ కూడా షీట్ మనం సిల్వర్ కలర్ షీట్ బఫే ప్లేట్ షీట్, ఈ షీట్ అనేది మనకు 13x13 సైజ్ ఉంటుంది. ఈ విధంగా షీట్ని మనం డై మధ్యలో పెట్టేసుకొని మనకి ఎలాంటి మోటార్ అవసరం ఉండదు, మనకి ఎలాంటి మోటార్ సహాయం లేకుండా కేవలము రైట్ లెగ్తో తొక్కడం వలన అలా తొక్కి కిందికి ప్రెస్ చేయడం 1-2 సెకండ్లు కంపల్సరీగా ఆగవలేదు. ఆగిన తర్వాత మనకు ప్లేట్ ఇలాంటి సర్కిల్ ప్లేట్ షేప్ డెప్త్ గుంత ఇలా వస్తుంది. సో ఇప్పుడు మనం రైట్ లెగ్ తీసేసి మనము అనుకున్న ప్లేట్ సిల్వర్ కలర్ బఫే ప్లేట్ ఎలాంటి డ్యామేజ్ లేకుండా ఎలాంటి క్రాక్ లేకుండా ఎలాంటివి ఇది లేకుండా చాలా నీట్గా వచ్చింది. సో అట్ ద సేమ్ టైం అదేవిధంగా మరి ఒక మల్టీ కలర్ షీట్, ఈ మల్టీ కలర్ షీటు ఈ 13x13 సైజ్ ఉంటుంది. ఈ షీట్ని సేమ్ అనుకున్న విధంగా డైలో పెట్టేసుకొని మనము రైట్ సైడ్ లెగ్తో రెగ్యులర్ ఈ లెగ్ ఇలా నొక్కడం వల్ల డై పైకి పోతుంది. 1-2 సెకండ్లు కంపల్సరీ ఆగి మనం అనుకున్న ప్లేట్స్ మనము తయారు చేసుకోవచ్చు. ఈ విధంగా లెగ్ తీసేసి మనము ప్లేట్ తయారు చేసుకోవచ్చు. సో మనకు ఇదే విధంగా మనకు ఈ సిట్టింగ్ ప్లేట్స్ కూడా డై మార్చుకొని పలచడి పతల ప్లేట్స్ అంటే టేబుల్ పెట్టుకొని పలచడి పతల ప్లేట్స్ డై మార్చుకొని మనము ఈ విధంగా షీటు దాంట్లో పెట్టేసుకొని రైట్ సైడ్ లెగ్ నొక్కడం వలన మనకు ప్లేట్ తయారవుతుంది. సో ఈ మిషన్లో మనకు అడ్వాంటేజ్ ఏంటంటే మనకు ఎలాంటి మోటార్ ఉండదు, చాలా తక్కువ ఖర్చుతో మనకు తయారవుతుంది. మీకు అర్థం అవ్వాలంటే మన ఇంట్లో ఐరన్ బాక్స్, మన ఇంట్లో ఐరన్ బాక్స్ బట్టలు చేసుకుని ఐరన్ బాక్స్ కేబుల్ ఎలా ప్లగ్లో పెడతామో ఆ విధంగా మనము ప్లేట్లు తయారు చేసుకోవచ్చు. ఈ విధంగా మనం ప్లేట్ తయారు చేసుకోవచ్చు. ఇప్పుడు మీకు స్క్వైర్ టైప్ ప్లేట్స్ కూడా డై మన దగ్గర ఇప్పుడు అందుబాటులో లేదు కాబట్టి స్క్వైర్ టైప్ ప్లేట్స్ కూడా మనం సేమ్ మెథడ్లో సేమ్ పద్ధతిలో మనము డై షీట్ పెట్టడము ఇలాంటి ప్లేట్స్ కూడా
మనము దై ఎక్స్ట్రా అదనం కొనుక్కొని మనము ప్లేట్ తయారు చేసుకోవచ్చు. ఈ స్క్వేర్ డై ప్లేట్ కూడా ఇదే లెగ్ ప్రెస్ మిషన్లో ఇదే మోటార్ లేని దాంట్లో మనము ప్లేట్లు ఈ విధంగా స్క్వేర్ డై ప్లేట్స్ కూడా మనము తయారు చేసుకోవచ్చు. ఈ విధంగా డైలో మార్చుకొని మనము పల్చడి పతల ప్లేట్స్ కూడా మనం ఈ విధంగా తయారు చేసుకోవచ్చు. రెండు ప్లేట్ తయారు మల్టీ కలర్ తీసుకో. ఈ మనం మోటార్ సహాయం లేకుండా మోటార్ అవసరం లేకుండా కేవలము మనము కాలుతో తొక్కడం వలన మనం కాలుతో ఈ విధంగా షీట్ పెట్టి ఈ విధంగా కాలుతో తొక్కితే ఒకటి రెండు సెకండ్లు కంపల్సరీ ఆగాలి. ఆగడం వలన మనకు ప్లేట్ ఇలా గుంత షేపు డెప్త్ ఆకారము నీట్గా వస్తుంది. ఈ విధంగా ప్లేటు మనము ఈ విధంగా ప్లేటు తయారుచ్చి ఈ ప్లేట్ అనేది మనకి చాలా నీట్గా వచ్చింది. చాలా సర్కిల్ ఎలాంటి డ్యామేజ్ లేకుండా ఎలాంటి క్రాక్ లేకుండా మీరు ఫెడల్ కాలుతో తొక్కిన తర్వాత కంపల్సరీ ఒకటి రెండు సెకండ్లు ఆగితే మనం అనుకున్న ప్లేట్ మనం తయారు చేసుకోవచ్చు. ఒకసారి షీట్ చెప్పి ఈ విధంగా షీట్ ఇలా పెట్టేసి ఇలా పెట్టేసిన తర్వాత కాలుతో అలా నొక్కాలి. నొక్కిన తర్వాత ఒకటి రెండు సెకండ్లు కంపల్సరీగా ఆగడం వలన మనకు ప్లేట్ అనేది డెప్త్ కానీ గుంత కానీ లోతు కానీ కరెక్ట్ షేప్ వస్తుంది, కరెక్ట్గా కటింగ్ అవుతుందని మీకు అందరికీ సలహా ఇస్తున్నాను. కంపల్సరీ పాటించండి. మనము అతి తక్కువ ఖర్చుతో మనము ఇలాంటి